할래고 많은 사람들 앞에서 할래니까 좀 부럽지만 재밌을 것 같아요. 제가 잘해가지고 욕구 잠구 푸드트럼도 할 수 있게. 그리고 실수할까봐 걱정이 돼요. 하지만 열심히 할 수 있을 건데요. 그러면 선생님들이 그것도 재밌었어요. 좋은 학원 보내주셔서 감사합니다. 잘했더니 욕구 잠구 푸드트럼도 할 수 있게. 그걸 하면서 영어를 좀 더 잘하고 싶다는 생각이 들었어요. 열심히 해가지고 대상에 저희가 1등에서 모두를 기쁘게 해주고 싶어요. 부끄럽지만 잘하고 싶어요. 누구죠 화이팅! 작년에 이런 비슷한 걸 했음에도 불구하고 뭔가 새로 시작한 느낌이여서 재밌었어요. 이제 공휴 리컬 할 건데 기대되고 설레고 잘하고 싶어요. 열심히 한 만큼 무대에서 최선을 달겠습니다. 열심히 지켜봐주세요. 화이팅! 안 틀렸으면 좋겠습니다. 뮤지컬 시켜주셔서 감사합니다. 음악은 잘 알겠습니다. 엄마, 아빠 지켜봐주세요. 지금은 뮤지컬을 아픈 상황이어서 긴장이 됐는데요. 엄마 지켜봐주세요. 음악 많이 해서 엄마, 아빠 보여 드릴게요. 감사합니다. 엄마, 아빠 뮤지컬 연습 많이 해서 보여 드릴게요. 연습할 만큼 열심히 할게요. 엄마, 아빠 사정이에요. 무대에서는 한 만큼 잘하겠습니다. 떨리지만 열심히 해서 1등을 하고 싶어요. 엄마, 아빠 사정이에요. единицу의 차가 공휴이 내려가서 알겠습니다. 엄마, 아빠 사정이에요. 엄마, 아빠 사정이에요. 여러분은 하루 добрается 다음 빨리 감사합니다.